มันเกิดหยังขึ้นในห้องอัดพี่น้อง หลาน้อยอุ๋งอิ๋ง ถึงกับได้อาราธนาพระมาซ่อย ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีกันอีกครั้งครับ สวัสดีกันอีกครา กับไทยศรีเกษแชนแนล สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำสู่คู่สู่คนเด้อครับเด้อ สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เล่นอยู่ที่วัดจอมมณี ตำบลมีชัย อำเภอเมือง จังหวัดหนองคาย ถ้าจำบ่ผิดเด้อครับพี่น้อง อยู่ทางกับหนองคาย มื้ออื่นก็สิไปทางบึงกาฬเนาะ คิวการคิวงานอยู่ใกล้หม่องใด ไปให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋งหม่องหั้นครับ งานนี้ก็เฉกเช่นเดียวกัน หลายผู้หลายคนก็ต่างเอาใจซ่อยหลาน้อยอุ๋งอิ๋ง เนื่องจากว่าการเข้าห้องอัดในแต่ละครั้งแต่ละคราวของหลาน้อยอุ๋งอิ๋งนี่ ต้องใช้เวลา ต้องใช้สมาธิหลายๆ สำหรับหลาน้อยอุ๋งอิ๋ง เมื่อเข้าห้องอัดไปแล้วมันเกิดเหตุการณ์หยังขึ้นครับ หลาน้อยอุ๋งอิ๋ง ถึงกับต้องอาราธนาพระมาซ่อย ไปฟังเหตุการณ์นี้ได้เลยครับพี่น้อง พระพุทธพระธรรมพระสงฆ์ซ่อยหนูเนี่ย พระธรรมพระสงฆ์ละบาด เฮ็ดเสียงมันกว้างลูก เขาสิลำซิ่ง เฮ็ดเสียงมันกว้างคือจั่งเขาสิลำ อ้าว ฮานี่ เป็นจั่งใดครับพี่น้อง ครั้งแรกที่หลาน้อยอุ๋งอิ๋งต้องพึ่งพาอาศัยบารมีของพระสงฆ์ในการเข้าห้องอัด นี่แหละครับ คือหลาน้อยอุ๋งอิ๋ง สิมีความหยังครับ ความเกาะ ปล่อยจริตการแบบบ่กักว่าซั่นเถาะ คือคิดจั่งใดก็เว้าออกมาแนวนั้น เป็นแบบบ้านๆ แบบดิบๆ ว่าซั่นเถาะ นี่คือความเป็นตาฮักตาแพงของหลาน้อยอุ๋งอิ๋ง ที่เฮ็ดให้ FC หลายๆ ผู้หลายๆ คนนี่ติดตามเบิ่ง ติดตามแยง ซ่อยซัพพอร์ต ซ่อยสนับสนุน เข้าห้องอัดก็เฉกเช่นเดียวกัน ในแต่ละครั้งแต่ละเทื่อนี่ก็ภาวนาให้อัดแล้วเร็วๆ เพื่อหยังครับ หลาน้อยอุ๋งอิ๋งสิได้มีเวลาพักผ่อน ส่วนหนึ่งหลาน้อยอุ๋งอิ๋งนี่ตั้งอกตั้งใจหลาย นั่นก็คือการไปเช็คเสียง การไปเช็คซาวด์ อยู่หน้าฮ้านหน้าเวที มื้อใดเข้าห้องอัดช้า หลาน้อยอุ๋งอิ๋งก็บ่ได้เช็คเสียงเช็คซาวด์ บรรยากาศหน้าฮ้านหน้าเวทีหลังเวที มันก็สิเปลี่ยนไปในรูปแบบของความเหงา ความเศร้าสร้อย หม่นหมองว่าซั่นเถาะ คันหลาน้อยอุ๋งอิ๋งบ่ได้ไปหน้าฮ้าน บ่ได้ไปเช็คเสียงเช็คซาวด์ในแต่ละครั้งแต่ละครา ตามที่พี่น้องป้องปายได้เบิ่งได้แยงมาหลายๆ เทื่อ ที่หลาน้อยอุ๋งอิ๋งบ่ได้มาหน้าฮ้าน ในช่วงเช็คเสียงเช็คซาวด์ เนื่องจากติดภารกิจนี่แหละครับ ส่วนหนึ่งก็คืออัดเพลงนี่ล่ะ บรรยากาศมื้อที่หลาน้อยอุ๋งอิ๋งบ่ได้เข้ามาหลังเวทีในช่วงหัวค่ำ เฮาก็สิได้เห็นว่าบรรยากาศจะเป็นไปด้วยความเหงา พี่น้องคิดคือกันบ่ครับ นี่คือโลโก้ของสาวน้อยเพชรบ้านแพง นี่คือ DNA ของบอสโจโดยแท้ เบิ่งแต่คำเว้า เบิ่งแต่คำจาครับ คำที่ว่าตะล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 ะนี่แหละ บอสโจได้ถ่ายทอดให้ กว่าสิเข้าร่อง กว่าสิเข้าคีย์ มันก็ธรรมดาครับ เฮาเฮ็ดหยังใหม่ๆ มันก็ยังบ่เข้ารูปเข้ารอยดอก มันต้องฝึกไปเรื่อยๆ เนาะ ก็เอาใจซ่อยหลาน้อยอุ๋งอิ๋ง ขอให้เพลงนี้ดังเปรี้ยงปร้าง เป็นที่สนอกสนใจ เป็นที่นิยมของมิตรหมอแคนแฟนหมอลำทั่วโลก ถือว่าโดนๆ ครับ รอคอยมาโดนแล้ว ที่พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำนี่ อยากสะเบิ่ง อยากจะชมผลงานใหม่ๆ ของหลาน้อยอุ๋งอิ๋ง เพ เพลงนี้ก็เช่นเดียวกันครับ เก็บมาตั้งก่อนพุ้น ก่อนกี้ ตั้งแต่ก่อนที่สิสร้างหนังคายอ้ออีก มีเค้าโครงมาตั้งแต่พุ้นครับ แต่ว่าเนื่องจากว่าภารกิจการงานส่วนหนึ่งเนาะ บอสโจเพิ่นก็เฮ็ดอิหยังหลายๆ สิ่งหลายๆ อย่าง ก็บ่มีเวลา นี่ล่ะครับ มื้อนี้เป็นมื้อที่ว่าวันเวลาเป็นโตจัดสรร วันเวลาเป็นโตกำหนด ให้เพิ่นว่าง หล้าน้อยอุ๋งอิ๋งมาแสดงแถวๆ ใกล้ๆ บริเวณที่เดินทาง พอที่สิจะสะดวกไปการไปงาน เลยมาอัดห้องอัดอยู่ทางกำเมืองอุดร อุดรหนองคายก็บ่ไกลเนาะ บ่ไกลกันปานใด พี่น้องมิตรหมอแคนแฟนหมอลำ ผมเชื่อได้เลยว่ารอลุ้น ลุ้นไปนำกัน อยากสิฟังเต็มๆ บอสโจเพิ่นเฮ็ดบ่ดนบ่นานครับ สำหรับห้องอัดลำเพลินอินดี้เรคคอร์ดนี่ บ่เกินอาทิตย์เพิ่นก็สิปล่อยมาให้มิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยงกันแน่นอน สำหรับเพลงนี้ครับ พบหมอหน้าฮ้าน เป็นเพลงจังหวะโจ๊ะๆ เป็นเพลงจังหวะที่ถูกใจวัยโจ ถูกใจวัยรุ่นแน่นอน พร้อมกับที่สิถูกใจมิตรหมอแคนแฟนหมอลำรุ่นใหญ่ๆ เนื่องจากหยังครับ มันเป็นจังหวะทำนองออกมาเป็นลำซิ่ง มันผสมผสานกัน ผสมผสานกันดนตรีลำซิ่ง แล้วก็เป็นสากลที่ทันสมัยขึ้น เฮาสิเห็นความเปลี่ยนแปลง การเรียบเรียงดนตรีของอาจารย์จินนี่ ภูไทนี่ก็บ่ธรรมดา เพิ่นเฮ็ดให้หล้าน้อยอุ๋งอิ๋งนี่ ร่วมกันกับอาจารย์ยุ้ย มานศักดิ์ ถือว่าเป็นหยังครับ เป็นผู้ประพันธ์ เป็นโปรดิวเซอร์ที่ว่ามากด้วยผลงาน ขอบคุณพี่น้องป้องปายครับที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาแยงช่องไทยซีเกตแชนแนล เป็นกำลังใจให้หล้าน้อยอุ๋งอิ๋งครับ ให้อัดเพลงไปด้วยความราบรื่น บ่มีอุปสรรค เพลงก็ขอให้โด่ง ให้เด่น ให้ดัง ให้ปังๆ ไปหน้า สำหรับหล้าน้อยอุ๋งอิ๋ง เทพธิดาลำเพลินเงินล้าน อุ๋งอิ๋ง รัตนาพร เพชรบ้านแพง เป็นเทพีแห่งความสำเร็จ เป็นเทพีแห่งโชคลาภ เป็นที่นิยมของมิตรหมอแคนแฟนหมอลำ นั่นคือขวัญใจมหาชน คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม